顏值高嘅蠟燭。我哋會先用石蠟去做個外殼，蠟液溫度約85度就可以落香精。今次我會用呢一款蠟燭模具去整，攤凍咗啲蠟液，我哋就開始可以攪下佢。得閒就攪幾下，大約係咁嘅狀態就可以放落個模具度。落少少嘅液體顏料，輕輕撳實少少啲蠟，過程會有少少熱。睇落晶瑩通透嘅水晶就係用果凍蠟做嘅。將部分嘅果凍蠟剪到細細粒，倒少少果凍蠟液落去，快快手手將少量嘅果凍蠟粒放落去，將果凍蠟粒揩一揩啲果凍蠟液，再黐落去。終於畀我揾返個鉗啦，每一粒都要浸少少果凍蠟液，再黐落去。最後加埋個蠟燭心就完成㗎啦〜